겁이 없어. 바닷가에 바위인데. 응? 김순둥. 찍고 있어. 근데 야, 김순둥, 엄마는 균형 잡기도 힘든데. 야, 좋아. 웃는 거 봐. 야. 뒷모습만 보여주게 생겼네. 야, 바닷물 먹지 마. 짜서 마시면 안 된단다. 야, 김순둥, 엄마 봐봐. 엄마 지금 순둥아. 이거 뭐? 이거 바닷가. 와, 진짜 좋다. 순둥아. 야야야, 김순둥. 천천히 가. 여기서도 그렇게 급하게. 야, 엄마 좀 보자고. 그렇게 변해갖고 우리 공장으로 왔다라고. 야.